বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভাইসাব অকল, আপনারা ভালা আছইন নি? আশা করি ভালা আছইন। আমার এই ভিডিওটা যারা দেখবা, দয়া করি আপনারা শেয়ার করবা। দয়া করিয়া এই ভিডিওটা আমি রেডি করলাম। তো আপনারা এখন যার ওয়াজ হুনবা, প্রখ্যাত না কুখ্যাত, আপনারা নিজে কউক্কা। যে ব্যক্তি কাছে ওয়াজর মাইক্রোফোনটা নিরাপদ নায়, ই ব্যক্তির কাছে নবীর উম্মত কতটুকু নিরাপদ, ইটা আপনারা বিচার করউক্কা। দেখউক্কা এখন অনিরাপদ ব্যক্তির ওয়াজ। সাধন কেন করলে না, সময় গেলে সাধন হবে না। দেখলা, মোটামুটি হুজুরে মাইক্রোফোন করে ফালাই দিছইন। এরা অইলো প্রখ্যাত হুজুর। আর এখন এরারে হুজুর কওয়া তো ভুল রে ভাই। হুজুর অর্থ অইলো সংরক্ষিত, যার কোনো গুনাহ নাই, তাইন অইলা হুজুর। এখন এরা হুজুর না খেজুর, আল্লাহ মাবুদে জানইন। এখন যার কথা কইরাম, যারে দেখবা, এইন কথা আর কিতা কইতাম, এইন কুন্তা জানইন না। বেচারার কান্দনও বন্ধ অর না, বেচারা হেদায়েতর মাত কুন সময় মাততা, বুঝছইন নি? দেখউক্কা বেচারার কান্দা। ও আমার নবীজি গো, ও আমার নবীজি গো, ও আমার নবীজি গো। ইয়া রাসূলুল্লাহ, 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 ইয়া রাসূলুল্লাহ। নবীর প্রেম যে কত মজা, নবীর প্রেম যে কত আনন্দ। জিব্রাইলের সাথে যদি কোনোদিন দেখা হয়, জিগাইও। আমার ভাইরে, কত প্রেমিকেরা, কত প্রেমিকেরা, মৃত্যু কিন্তু কামনা করা নিষেধ আছে। অনেক প্রেমিকেরা আল্লাহর দরবারে কান্দে আর বলে, "আল্লাহ, মরণ দাও, মরণ দাও, মরণ দাও।" আর একজন যদি জিগায়, "তুমি মরণ চাও কেন? মরণ চাওয়া তো নিষেধ আছে।" কয়, "পীর সাব হুজুর কেবলাদের জবানে শুনেছি, আলেম ওলামাদের জবানে শুনেছি, নবীরে দেখতে চাইলাম, কত দেখতে চাইলাম, দেখতে পাইলাম না। শুনছি মরলে নাকি কবরে নবীরে।" বর্তমানে হুজুরে আহত। এখন আপকা ই বেচারায় ওয়াজও আইছে না যুদ্ধত আইছে, আল্লাহ মাবুদে জানইন। দেখউক্কা, আপনারা কউক্কা, বেটায় ওয়াজও আইলো না যুদ্ধত আইলো। দেখউক্কা বেটায় কিতা কয়। এই লোকটা তফসির যদি আমি আলী করি, 60টা উটের ব্যথা হবে, এরপর তফসির শেষ হবে না। কথা ঠিক কি না? তফসির তো লাভি, তফসির। ব্যাপারটা অইলো, আমরারে হেদায়েতর লাগি তারা আইছে, আমরারে হেদায়েত করতো, মানে আমরারে হেদায়েতর বাণী হুনাইতো, আল্লাহ রাব্বিল আলামিনের পক্ষ থাকি আমরার হেদায়েত অইতো। এখন তারার হেদায়েত কে করতো, তারারে হেদায়েতর বাণী কে পড়াইতো? দেখউক্কা চাইন। ছি, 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 যত কুসংস্কার, কুসংস্কার, ওতা আনিয়া ইতায় মিলাইরা। নানান আজগবি গল্প। আমার কাছে আরো কিছু ভিডিও আছে, আমি দিরাম আস্তে ধীরে। এখন দেখউক্কা, ই বেচারায় কিলা জিকির করে, জিকিরর তাল দেখইন যেন। মারহাবা, আল্লাহ, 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 আল্লাহ। এই বসেন, বসেন। বসেন, বসেন। বসে যান। বসে যান। বসেন, বসেন। বইসা যান। আইজাল আলী, বসে যান, বসে যান। মদিনার বিশা আহমই দি, ওই ও জালালি মোরে, মদিনার বিশা আহমই দই, মাশাআল্লাহ। আই হায়। বসে যান। বসেন, বসেন। কোন রকম একবার আল্লাহ কইন, আল্লায় কইন, আমি হুনতাম পারি। তুমি চিল্লাইয়া, মাইক দিয়া, গলা ফাটাইয়া, জিকির করিয়া আল্লারে হুনাইন লাগতো নায়। আল্লার অন্তর, আল্লাহ অইলা অন্তর্যামী, অন্তরর সব ভাষা আল্লায় বুঝইন। সুতরাং এই সমস্ত ভণ্ড, এই সমস্ত প্রতারকর কাছ থাকি আমরা হেফাজত রাখতা আল্লাহ রাব্বিল আলামিনে। আর এদের বিরুদ্ধে আপনারা প্রতিরোধ গড়িয়া তুলতা। যদি ইন কেস না পারেন, তাহলে এদেরকে আপনে ঘৃণা করতা অন্তর থাকি। আর আল্লাহর কাছে দোয়া করতা, আল্লাহ যেন তাদেরকে হেদায়েত নসিব করেন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আপনারার মূল্যবান সময়টুকু নষ্ট করার লাগি আমি আন্তরিকভাবে দুঃখিত। ভালা থাকুন যেন। আল্লাহ হাফেজ।